서영이와 원수처럼 지낸 지 벌써 여러 달입니다. 3학년 때부터 쭉 단짝 친구였던 서영이와 사이가 틀어진 건 사소한 말 같은 때문이었습니다. 4학년 여름 무렵이었죠. 새 옷을 입고 등교를 하던 날 교문 앞에서 서영이를 만났습니다. 나리야, 새 원피스 입었네? 근데 너랑 연두색이 안 어울린다. 좋은 말은 다 놔두고 대번에 촌스럽다고 말하는 서영이가 얄미웠습니다. 치, 그래, 나 촌스럽다. 그래서 뭐? 치, 나래야, 화났어? 난 너 생각해서 그런 건데. 그 일로 사이가 멀어지면서 서영이는 단짝 친구에서 눈엣 가시가 되었습니다. 골탕 먹이려는 속셈으로 서영이의 결점을 들춰낸 적도 있었습니다. 서영이 쟤, 너무 뚱뚱하지 않니? 느리긴 또 얼마나 느린지. 내가 아무렇게나 흘리고 다닌 말 때문에 서영이에게는 듣기에도 불편한 별명이 붙었습니다. 최서영은 뚱보 궁뎅이래요. 네롱. 그 때문에 상처를 입든 말든 나는 서영이와 하루라도 빨리 다른 반이 되는 게 소원이었습니다. 그런데 겨울방학을 앞두고 서영이에게서 뜻밖의 고백을 듣게 됐습니다. 지난 1년 동안 가장 기뻤던 일과 슬펐던 일을 발표하는 시간. 서영이가 앞에 나가 얘기를 시작했습니다. 저는 한 친구에 대해서 얘기하려고 합니다. 3학년 때 그 친구가 제게 이런 말을 했습니다. 너는 뚱뚱해서 결혼하기 힘들 거야 라고요. 그 말 때문에 많이 힘들었고 친구가 믿기도 했지만 한편으로 고마웠다고도 했습니다. 왜냐면 그 친구 덕분에 제가 조금이라도 살을 뺄 수 있었기 때문입니다. 서영이의 고백이 가슴에 돌처럼 박혔습니다. 서영이에게 살 얘기를 꺼낸 친구가 바로 저였기 때문이었죠. 별것 아닌 한마디에도 나는 서영이를 나쁘게 생각했는데 서영이는 나 때문에 죽을 만큼 힘들었지만 나를 변함없이 대했던 겁니다. 다음날 아침 다른 날보다 일찍 교문 앞에 나와 서영이를 마중했습니다. 서영아, 미안해, 정말. 울지 마, 친구야. 미안하다는 말 한마디면 어떤 오해도 감정도 풀리는 사이. 그런 소중한 친구의 손을 다시는 놓지 않겠다고 다짐하며 나는 서영이의 손을 꼭 잡았습니다. 나중에 사돈 맺겠다고 이렇게 공식적으로 얘기했는데 어디 제일 차가 끝까지.